วัสดีจ้า พ่อแม่พี่น้องสู่ผู้สู่คน มื้อนี้ก็สิพาชมมุมสูงของสวนข้าวโพดพี่น้อง ที่เห็นเป็นแยงเขียวๆ หั่นพี่น้อง ไฮ่ใต้หั่นสิปลูกข้าวโพด ไฮ่เทิงน่ะสิเป็นของยายวัน เพิ่นสิปลูกแตงไทย ยามนี้ก็ภาพมุมสูงก็บ่ค่อยงามปานใดดอกพี่น้อง มันแห้งมันแล้ง มันยังบ่ทันฮอดยามแล้งเด้นี่ มันยังเป็นยามหนาวอยู่ พอฮอดยามแล้ง ยามเดือน 4 เดือน 5 นั่นพี่น้อง ใบไม้สีเขียวๆ หม่องนี้ที่เห็นหลายๆ อยู่นี่หั่นแทบสิบ่มีเลย น้ำอยู่ในสระนั่นก็สิแห้งลงไปเด้พี่น้อง เกือบครึ่งพู้นละ น้ำอยู่ในสระนั่นมันสิเหลืออยู่ประมาณนั้น แต่ทุกมื้อนี่มันก็ดีขึ้นแล้วล่ะ เพราะว่าไฮ่นาแต่ละคนมันก็สิมีปั๊มน้ำโซลาร์เซลล์หมดแล้วล่ะ ยามหดสวนกับพี่น้องก็สิสูบเอาน้ำที่อยู่ในสระนั่นล่ะขึ้นมาหด ทั้งสวนแตงไทยทั้งสวนข้าวโพด บาดนี้เฮาสูบขึ้นมาน้ำมันก็สิแห้งเนาะ เฮาก็สิได้น้ำโซลาร์เซลล์นั่นล่ะพี่น้อง ปล่อยลงไปทดแทนอยู่ในสระ แต่ว่าสวนข้าวโพดของฉันน้ำมันก็สิบ่เปลืองปานใดดอกพี่น้อง เพราะว่าใช้สปริงเกอร์หดเอา ถ้าใช้แบบสูบขึ้นมาใส่เลยหั่น น้ำมันเหมิด มันบ่พอดอกพี่น้อง เพราะว่าดินอยู่นามันเป็นโคกหินแห่ มันบ่แม่นขี้ดินทรายพี่น้อง มันสิบ่อุ้มน้ำ บ่อยู่น้ำเลยเด้ สูบขึ้นมามื้อสองมื้อก็สิแห้ง แต่ว่าถ้าเกิดเฮาใช้สปริงเกอร์นั่น มันก็สิบ่เปลืองทั้งน้ำ บ่เปลืองทั้งน้ำมัน เพราะว่าหดแป๊บเดียวน่ะมันสิชุ่มเลยพี่น้อง อยู่ในสวนนั่นพี่น้อง วางท่อ PE กับสปริงเกอร์สายไมโครหั่นไว้แล้ว แต่ว่ามันยังบ่ทันได้แล้ว ได้ประมาณจัก 30 เปอร์เซ็นต์นี่ล่ะ เฮ็ดประเทศผู้เดียวพี่น้อง มันก็เลยนานแล้ว จักมื้อจั่งสิแล้วนี่ แต่ว่าข้าวโพดก็สิเริ่มออกแล้ว แต่ก็พยายามสิให้มันแล้วภายในมื้อสองมื้อนี่ล่ะพี่น้อง ก่อนที่ข้าวโพดสิออก นี่ล่ะ เวียกฉันอยู่นาก็บ่มีหยังหลาย แต่ว่าก็บ่ได้เซาพี่น้อง เฮ็ดไปเรื่อยๆ เฮ็ดทุกมื้อ บ่ได้มีมื้อหยุดนำเขาดอก